장생 만민님 내 힘의 말씀을 들어보소. 이 세상에 나온 사람 이득으로 나왔는가? 석가열의 공덕으로 합은 임전의 별을 빌고 흠은 임전의 살을 빌어 칠승임전 명을 빌고 제승임전 복을 빌어 이내 일신 탄생하니 그 부모가 우리들을 길러낼제 어떤 공력 들었을까. 신자리는 자비하신 부모님이 누우시고 마른 자리 하기 눕혀 음식도 맛을 보고 쓴 것은 부모님이 잡수시고 단 것은 낙이 먹여 혼 유월 자른 밤에 목이 빈데 떠들세라 고단하신 몸이지만 괴롭다고 하느시고 다 떨어진 살부채로 설렁설렁 흔드시며 온갖 시름을 다시네. 동지에서 딸 서람 풍에 백설이 휘날리며 그 자손이 출세라 왼 저절 물려놓고 영태허리를 툭닥치며 사랑에 못 겨워서 부모님이 하신 말씀 은자동아 금자동아 만측청산보배동아 순지근권 이월동아 나라에는 충신동아 동아 통계간내 후에 동아 일가칭척 과목동아 친구간의 신이 동아 동네 방네 기염동아 호색기다 한채색동아 재색기다 노색동아 소반의 구슬동아 경주남산 수정동아 조개 아래 진주동아 금은밤에 횃불동아 칠년 대한 가뭄날에 빛발같이 또 반길동아 금을 주면 너를 사며 은을 준들 너를 사랴 잠 잘 자고 잘 크거라 하늘에 구름 밀더 뭉실뭉실 잘 크거라 백양나무 배순도 뜨거 두루쫄 잘 자르라 모래밭에 수박 굴더 둥글둥글 잘 굴거라 전태산 폭포처럼 줄기차게 잘 자거라 해지중지 길언정은 사람마다 부모응공 생각하면 태산도 무겁장고 하해도 깊잔토다 으와 청춘 분님 내야 또 한 말씀을 들어보소 태산 같은 부모님 내 사랑으로 설라에서 보이자라 이십전후 출가하여 자손 나서 길러보니 부모 응공을 모를 소냐 부모 응공을 갑자하니 의헌간 백발이여
못할 죽음이라. 아, 인간의 공고를 이라는 이막을 송가 주온 조는 년녹이나 왕소는 기불기라. 우리 인생 늙어지면 다시 젊지는 못하니라. 내가 본래 청춘이면 인들 본래 백발이냐. 백발이라 웃지 마소. 어찌라도 낙하지면 호든 나비 아니오고, 땅기라도 고목이면 눈먼 새도 일단 옷도 떨어지면 물갈래로 돌아가고, 좋은 음식 쉬어지면 수채구렁 찾아가네. 하물면 우리 인생 늙어서 죽어지면 화장장 대공동묘지 북망산천을 찾아간다. 조광대왕 제3전에는 송제대왕, 제4전에는 오간대왕, 제5전에 염라대왕, 제6전에는 편성대왕, 제7전에는 대산대왕, 제8전에 평등대왕, 제9전에는 도시대왕, 제10전에는 정륜대왕. 성령삼자 불러내어 어서 가자, 빨리 가자. 네 분부라서 그 역할을 인명이라 지체할까. 신랄 같은 이내 몸에 팔뚝 같은 새사슬러 흐르내니 혼비백산 나 죽겠네. 형사신이 대장마야 붙인다고 서름하라. 명년삼을 봄이 되면 흐는 다시 피연마는 우리 인생 한번 가면 다시 오기가 어려워라. 부모 형제가 많다 한들 허는 누가 빚인가며, 금은 옥백이 많다 한들 금은 가져서 놓자 하리. 공수래 공수건대 빈손 빈몸을 나왔다가 빈손 빈몸을 돌아갈 때 산자 한상 동행되어 멀고 먼 길을 가고 마니 그 아니도 가소로냐. 담배 골고 모은 재산 인정 한 푼 서울 송가. 저승으로 옮겨올까 한점 부처 가져올까. 의복 벗어 흔정 서며 열두 대문 들어가니 우스기도 끝이 없고 두렵기도 청량 없다. 그와 청춘 사람들아, 젊었을 때 고행하여 자 노생을 장안하여 극락세계 구경가세. 삼일 수시는 천재보요. 백년 탐물일조 허진인데 삼일 동안 당근공도 천년이 간도 보배되고, 백년 동안 탐안쟁물 하루 아침 뒷거리인데
공수래 공수그라 백년도 보살인생 공경 같은 인생살이 물 위에 거품이여 위에 수위에 부평초라 칠팔실벌 살더라도 일장주몽이 꾸미로다 백산천 맹산군도 죽어지니 천체였고 백자청송광부 향도 죽어지니 허사로다 만고영웅 진시황도 허산춘초장들었고 글자라던 이태백도 기경산천 하여있고 천하명장 조폐황도 오강을야 흔적었고 우선하던 한무제도 분수춘풍 한탄이라 천하명리 편자기도 죽기를 혼면하고 망고일부 석숭이도 할 수 없이 돌아가니 영웅인들 얼자느며 호걸인들 죽자느냐 영웅도 자랑 말고 호걸도 말을 마소 나의 일념 진실하면 수인 결과하는 날에는 미타성 아니 볼까 일생일사 믿음없어 백년광금 몽중이라 후기 영마가 좋다 하나 달팽이 불 다름없어